이게 들어가 있지. 응. 이걸 눌러줘야 돼. 오픈으로 이렇게 응. 튀어나오고 저기도. 이게 이제 바람 안 세게 잠그는 거거든. 튀어나오고. 이렇게? 들어가. 이모용은 다 안 꺼냈다. 이모 이거 하지 말자. 콜라 챙겼네. 잘했어. 이게 뭐예요? 개조개라고 그러는데. 아, 개조개요? 엄청 크다. 뭐야 이거? 뭐야? 잡았다. 저분들 엄청 많이 잡는다. 이게 있어야 돼. 그 갈고리 같은 거. 그러니까 다 챙겨가야겠다. 이거 그거 생각나요? 이런 거는 그냥 쓸어 담으면 되는데. 진짜 귀엽다. 나 이렇게 작은 게 처음 봐. 먹을 것도 없겠다. 살려줄까? 당연하지. 고기도 잡았다. 고기? 새끼 고기. 또 콩만한 거 잡았지? 움직인다. 고기랑 새우도 있다고 여기.
안녕. 뭐지 저거? 뭐야? 오. 먹을래?